그 코골이랑 수면 무호흡증 진단에 대해서 오늘 얘기해 보도록 하겠습니다. 안녕하세요. 치과 전문 채널 치과 저는 치과의사 김요한입니다. 그 코골이랑 수면 무호흡증 같은 경우에는 그 병력으로 이제 진단이 되는데 뭐 주위 사람들이 더 잘 알게 됩니다. 이제 본인도 뭐 알지만 일단은 뭐 배우자나 가족들이 먼저 이제 증상을 이제 알 수 있겠죠. 그리고 이제 주간에 얼마나 졸린지 여기에 대해서 문제를 통해서 심한 정도를 파악할 수 있고 신체 검진으로 체중이나 BMI, 그러니까 체질량 계수를 통해 측정해서 또 이제 막 외양 특히 이제 얼굴의 목 부위를 이제 관찰하고 지금 목이 많이 굵은지 굵고 짧은지 이제 확인하게 되고요. 그 구강 내를 통해서 입안을 통해서 이제 비강, 구강, 인두, 후두 검진을 병행해서 그 혹시 이제 좀 이제 숨 구멍이 기도가 많이 막혀 있는지 그걸 이제 육안상으로 이제 확인하게 됩니다. 정확히 평가하기 위해서 수면 다원 검사를 이제 진행하게 되는데 이게 어떤 거냐면 이제 병원에 하루 주무시면서 수면 그 전 과정을 이제 저희가 체크하는 그런 검사입니다. 자는 동안 이제 호흡이나 맥박이나 움직임, 뒤척임이 없는지, 그리고 코골이, 그리고 또 혈중 산소 포화도, 그러니까 피 속에 있는 산소가 이제 농도가 얼마나 되는지 그건 파악하고, 또 이제 뇌파를 이제 측정해서 확인하게 됩니다. 또 이제 그 외에 기도 폐쇄 부위를 파악하기 위해서 그러니까 숨 구멍이 이제 많이 좁아지지 않나 파악하기 위해서 이제 많은 검사를 동시에 이제 시행하게 됩니다. 네, 감사합니다.